హలో బడీస్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు స్పెషల్ రెసిపీ గోరుచిక్కుడుకాయ పల్లి కారం. తక్కువ టైంలో 10 నుండి 15 నిమిషాల్లో అయిపోవడమే కాకుండా టేస్ట్ వేరే లెవెల్లో ఉంటుంది ఈ గోరుచిక్కుడు ఫ్రై. రైస్లోకి కూరగాను సైడ్ డిష్గాను సూపర్గా ఉంటుంది. సింపుల్ అండ్ ఈజీగా చెప్పేస్తాను, వీడియోని ఫాలో అయిపోండి. మొదట ఓ కుక్కర్ తీసుకుని బాగా కడిగిన 1/2 కిలో గోరుచిక్కుడుకాయ సన్నటి తరుగు యాడ్ చేసుకోవాలి. ఇలా కుక్కర్లో ఉడికించడం వల్ల త్వరగా ఉడకడమే కాకుండా టేస్టీగా ఉంటుంది ఈ కర్రీ. తర్వాత తగినంత ఉప్పు యాడ్ చేసుకుని 1/2 స్పూన్ పసుపు యాడ్ చేసుకుని 1/2 గ్లాస్ వాటర్ యాడ్ చేసుకుని బాగా మిక్స్ చేసుకుని కుక్కర్ మూత పెట్టి 2 విజిల్స్ ఉడికించి స్టవ్ ఆఫ్ చేయాలి. పూర్తిగా చల్లారే వరకు అలాగే ఉంచాలి. మరిన్ని ఇంట్రెస్టింగ్ రెసిపీస్ కోసం అమ్మ నేను ఓటీవీ యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ పైన ట్యాప్ ఇవ్వండి. పూర్తిగా చల్లారిన తర్వాత చూడండి, చిక్కుడుగాయ కుక్కర్లో వేయడం వల్ల ఎంత పర్ఫెక్ట్గా ఉడికిందో. తర్వాత స్టవ్ వెలిగించుకొని బాణలి పెట్టుకుని 3 స్పూన్లు ఆయిల్ యాడ్ చేసుకుని ఆవాలు, జీలకర్ర, మినప్పప్పు మొత్తం కలిపి 1 స్పూన్ యాడ్ చేసుకొని 1 ఎండుమిర్చి తుంచి అందులో యాడ్ చేసుకొని ఆవాలు చిటపటలాడే వరకు అలాగే ఉంచుకొని తర్వాత ఓరెమ్మ కరివేపాకు, దంచుకున్న 5 వెల్లుల్లి రెబ్బలు యాడ్ చేసుకొని ఓ 1/2 నిమిషం పాటు వేయించుకోవాలి. తర్వాత ఉడికించి పక్కనుంచుకున్న చిక్కుడుగాయ వాటర్ సపరేట్ చేసి అందులో యాడ్ చేసుకొని 2 నిమిషాల పాటు మీడియం ఫ్లేమ్లో వేపుకోవాలి. ఈ కర్రీ వంట రాని వాళ్ళు కూడా ఇలాగే చిటికలో చేసేస్తారు, అంత సులభంగా ఉంటుంది. అది కాకుండా చాలా టేస్టీగా కూడా ఉంటుంది. ఇప్పుడు ఒకసారి ఉప్పు సరి చూసుకొని ఉప్పు చాలుకుంటే వేసుకొని 1 స్పూన్ కారం, 1/2 స్పూన్ ధనియాల పొడి వేసుకొని మరో నిమిషం పాటు వేయించుకోవాలి. తర్వాత వేయించి పొట్టు తీసిన పల్లీలు కచ్చాపచ్చాగా దంచుకొని చిక్కుడుగాయ పైన చల్లుకోవాలి. తర్వాత ఒకసారి బాగా మిక్స్ చేసుకొని స్టవ్ ఆఫ్ చేసి యమ్మీ టేస్టీ గోరుచిక్కుడుగాయ పల్లి కారంని ఎంజాయ్ చేయండి. ఈ స్టైల్లో మీరు ఒకసారి గనుక చేశారంటే మళ్ళీ ఇలాగే చేసుకుంటారు. ఒకసారి ట్రై చేయండి, ఎలా వచ్చిందో మాకు కామెంట్ చేయండి. మా వీడియో కనుక మీకు నచ్చితే ఓ లైక్ ఇచ్చి మీ ఫ్రెండ్స్కి షేర్ చేయండి. డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ అమ్మా నేను ఓటీవీ యూట్యూబ్ ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్. టాటా.